ఈరోజు మనం ఎండిపోయిన మామిడి టెంకతో ఈ వింత జంతువుని చేసుకోవడం ఎలాగో నేర్చుకుందాం. ముందుగా కడిగి ఆరబెట్టిన ఒక మామిడి టెంకను తీసుకొని ఒక సూదితో ఇలా 8 రంధ్రాలు చేయాలి. కింద భాగంలో 4 రంధ్రాలు 4 కాళ్ళకైతే పై భాగంలో ఇక్కడ ఇలా కంటికి, వెనక భాగంలో ఒక తోకకు ఇలా రంధ్రాలు చేయాలి. 8 రంధ్రాలు ఈ విధంగా మీరు చూస్తున్నట్టు ఈ ప్రదేశాల్లో చేయాలి. తరువాత 4 అగ్గిపుల్లలను తీసుకొని కాళ్ళ కొరకు చేసిన ఈ 4 రంధ్రాల లోపలికి ఈ విధంగా ఫిట్ చేయాలి. ఇక్కడ కొంచెం జిగురు కూడా వాడచ్చు. చూడండి, మన వింత జంతువు ఈ విధంగా 4 అగ్గిపుల్లల మీద నించుంటుంది. ఇక్కడ వెనక భాగంలో పెట్టిన ఈ రంధ్రంలోని ఒక వూల్ను ఇలా పంపి ఇలా ముళ్ళు వేస్తే మన తోక ఈ విధంగా కనబడుతుంది. పూర్తిగా తయారైన మన వింత జంతువు ఈ విధంగా కనబడుతుంది. ఇలా ఎండబెట్టిన మామిడి టెంకలతో మరెన్నో వింత జంతువులు మనం చేసుకోవచ్చు.